အလုံးမဲမင်္ဂလာပါရှင်။ဆိုင်းဆရာမောင်မာတင်ရေးသားထားတဲ့ကြေးရွာတရားရုံးအမှုခင်းများမှာကင်းလက်မှုဆိုတဲ့ဝိထုတော်လေးကိုဖတ်ပြပေးသွားမှာဖြစ်ပါတယ်ရှင်။ကျမကတော့စာဖတ်သူနန်းသိန်ကြီးဖြစ်ပါတယ်။ငါပြောတော့ရွာနေမတ်မယ်ဆိုသိစေရမည်။ငါပြောတော့ရွာရဲမှုတန်းမောင်ကံမောင်ကကြေးရွာတကားကင်းနှစ်ပတ်လစ်လက်မှုဖြင့်ဤရုံးနဲ့တရားစွဲဆိုထားသည်။တို့ဖြစ်၍ထိုအမှုနှင့်ဆက်လင်းသောအချက်လက်တို့ကိုထူကြည်ရှင်းလင်းရန်1319ခုဝါဇိုလာဇန်9ရက်နေ့နေ့လယ်12နာရီချိန်တွင်ငါပြောတော်ကြီးရတရားရုံးတော်သို့မပြတ်မကွက်လာရောက်ရန်ဆင့်ဆိုလိုက်သည်။၎င်းဆင့်စာအောက်ကရုံးတစ်စိတ်နာယကဥပတော်လက်မှတ်နှင့်နေဆွဲပါပြီးဖြစ်ပါသည်။ထိုအမှုမှာငါပြောတော်ကြီးရရဲမှုတန်းကငါပြောတော်ရွာသူမတ်မယ်ဆိုအားကြီးရ၏စည်းကမ်းဥပဒေကိုမနိုင်လာမှုဖြင့်ဆွဲဆိုတင်ဖို့ရာကြေးရွာတရားရုံးမှပထမအပတ်နှုတ်ဖြင့်စင်ခေါ်ယူသည်ကိုမလာမရောက်နေသည့်ဖြင့်နောက်အပတ်တွင်စင်စားနှင့်တမန်ချ၍ခေါ်ယူသောအမှုဖြစ်သည်ရဲမှုတန်း၏ဆွဲဆိုတင်ဖို့သောလျှောက်လွှာမှာအောက်ပါအတိုင်းဖြစ်သည်ငါပြောတော်ကြေးရွာတရားရုံးတော်သို့1319ခုဝါဇိုလာဇန်9ရက်နေ့ငါပြောတော်ကြေးရွာရဲမှုတန်းမောင်ကံမောင်လျှောက်ထားပါသည်ငါပြောတော့ရွာနေမဲ့မယ်ဆိုသည်၎င်း၏ကင်းလှည့်ဖြစ်သော1319ခုနှစ်ယုံလဆုံး17ရက်နေ့ကအနောက်ကင်းတကားသို့ကင်းလာ၍မဆောင်သဖြင့်ကျွန်တော်ဤဝတ္တရားအတိုင်းကင်းတကားကိုလာ၍ဆောင်ရန်တွားရောက်ပြောဆိုရာ၎င်း၏သားမျိုးတို့တွားနေ၍မဆောင်နိုင်မှဟုပြောဆိုပါသည်ကျွန်တော်ကခမည်း၏သားမရှိလင်ခမည်း၏ယောက်ျားကိုအဆောင်ခိုင်းမှဟုပြောခဲ့ပါသည်။၎င်းများကမတ်မေဆိုလုံးဝကင်းမဆောင်ပါ။နောက်ကင်းတစ်ပတ်ဖြစ်သောဝါဇိုလာဇန်6ရက်နေ့ညကလည်းမေဆိုကင်းဆောင်မလာပါ။၎င်း၏တွဲဘက်ဖြစ်သောကိုဖိုးတုံတယောက်သေးပင်နှစ်ညစလုံးကင်းဆောင်နေရပါသည်။သို့ပါ၍၎င်းမတ်မေဆိုအားကြေးရွာ၏စည်းကမ်းဥပဒေကိုမလိုက်နာပဲကင်းလက်သည့်အတွက်ကြေးရွာတရားရုံးမှထိုက်တင်သောအပြစ်ဒဏ်ကိုပေးပါမည်အကြောင်းလျှောက်ထားပါသည်မောင်ကံမောင်ရဲမှုတန်းငပြောတော်ရွာငပြောတော်ကြီးရွာတွင်အင်ဂျီ120ခန့်ရှိ၍ကင်းတကား3ခုရှိပါသည်1ကြီးရွာကောင်စီလူကြီးများ2အုပ်ချုပ်ရေးမှု3ရဲမှုတန်း4ရွာစော်5ရွာကောင်းနေ6အရွယ်ရောက်ပြီးသားယောက်ျားမရှိသောမုံဆိုးမများ၎င်း6မျိုး6စားကိုကင်းလွတ်ပြီးကြံလူမျိုးကိုနှစ်ယောက်တည်းကင်းတကင်းလင်ဆယ်ရွဲသည်ထား၍တကားများတွင်တလဲစီကင်းထဲတွင်အလင်းများဤပြီးစောင့်ရပါသည်အရေးကြီးသောကိစ္စတစ်စုံတစ်ခုဖြစ်ပေါ်လာလေကင်းထဲတွင်ချိတ်ဆွဲထားသောတန်ချောင်းကိုအမြန်ခောက်၍အရေးကိစ္စမရှိသောအခါနိုင်ဝတ်တိုင်းလောင်ခံမှန်းပြီးခက်မှန်မှန်ခောက်ရပါသည်ငါပြောတော့ကြေးရွာတွင်ကင်းမဆောင်ပဲပြက်ကွက်ပါကကင်းလက်သည်ဟုခေါ်ပါသည်ဒီတန်တရာအုတ်ချုပ်ရေးမတက်စင်ခင်ကလည်းကင်းလက်လင်တကြီးကဒံငွေတက်ရိုက်ပါသည်ယခုဒီတန်တရာအုတ်ချုပ်ရေးတက်စင်ပြီးသောအခါကင်းတွင်မကရဲရွာစီပင်တရားရေးတန်ရှင်ရေးစီးပွားရေးလုံခြုံရေးပညာရေးနှင့်ကုသိုလ်ရေးပါမကျန်အရာရာတွင်စည်းကမ်းကြရှိစေရန်အာနာယောမေတ္တာပါသုံး၍ကြေးရွာကောင်းစီလူကြီးများနှင့်ရက်မိရက်ဖာများပါပူးပေါင်း၍စီမံခန့်ခွဲထားသည့်အတွက်ငါပြောတော့ကြေးရွာ၌ဒေသန္တရအုတ်ချုပ်ရေးမှာအများကြီးအောင်မြင်ထမြောက်လျက်ရှိပါသည်။လုံခြုံရေး၏အဓိကဖြစ်သောကင်းဆောင်ရခြင်းသည်ကြေးရွာများတွင်အလွန်အရေးကြီးကြောင်းလူအများသိရှိကြပါသည်။ယခုတရခံမတ်မယ်ဆိုတွင်သားနှစ်ယောက်ရှိပါသည်။တယောက်မှာအသက်20ရွယ်ရှိ၍တယောက်မှာ10နှစ်သားလောက်သာရှိသည်။၎င်း၏ပထမလင်ယောက်ျားသေဆုံးသည်မှာ9နှစ်ခန့်ရှိ၍မတ်မယ်ဆိုတွင်မယားကြီးရှိသောကိုချီဆိုသူဤမယံငယ်အဖြစ်အကြောင်းပါနေသည်မှာနှစ်နှစ်ခန့်ရှိပါပြီ။သို့တော်ဖိုးချီမှာသူ့မယံကြီးအိမ်တွင်နေ၍မမယ်ဆိုထံလာလိုသောအခါမှလာသည်။သူအတွက်အရွယ်ရောက်ပြီးသောသားယောက်ျားရှိခြင်းကြောင့်ကင်းမလွတ်ပဲကြေးရွာလူကြီးများကထဲသွင်း၍ကင်းတွဲထားခြင်းဖြစ်ပါသည်။ကြေးရွာရဲမှုထဲမှာညာတိုင်းကင်းတကား၃တကားတွင်ကင်းဆောင်ရှိမရှိလိုက်၍ကြည့်ရှုရသည်။ကင်းဆောင်မရှိက၎င်းညအလှဲ့ကျသူကိုကင်းဆောင်ရန်အိမ်တိုင်ရာရောက်သွား၍တတိပေးရသည်။တစ်ချိန်ပြက်ကွက်ပါက
teri beri. Najin biar kau baca, jaya daya yang tu, daya suai suatu bukan, kau si luji niaga, si murang a, amai baby piti. Tua tuan, ya ku memeh suri, najin biar kau di tuan, daya suai suatu bukan piti. Wazola zan kau ya ni, sena nai cenui, ngabiro jaya daya yang nai, luji niaga amu de niaga, saulemi piti pi, memeh suri amu go, saatin kau bi, ojo ye mu kau niaga anga. เดี๋ยวลูกเยี่ยมมึงเลยมองกันมองอีสวยสุดเจ้าหลวงกูนายก้าอุบาตาวะนั่นมาทูเจ็บีแต่ยังแค่ไม่เมื่อสู้อาอาสาส่งพับยาบีดีน้าโอ้ช่วยมึงกันจะคุยเดี๋ยวลูกเจ้ากันมองสวยสุดชาวไทยเลยชาวหลวงกูจ้าบีมาหัวละมาเมื่อสู้พามีเปลือกดีเดี๋ยวเดี๋ยวสิบาดีเลยเกินละดากาเลยจุดตาหนูลงยูกูลูลูตัวนี้ลูกะนายก้ากา อยู่ตัวนี้เดี๋ยวยังอาสาวใครมาละอารมณ์มาสาวไม่เล่นนี่ยาละเลยง่ายอ่ะง่ายเลยแต่หยาบยังอาเจริญสูงไม่แต่ในสภาพเช่นนี้ลูกมันง่ายหน่อยลูกบ้างมันง่ายหน่อยขมยาอยากจะกู้ผู้จีกูอาสาวใครมาละเจ้าอยากจะอะไรอาไปมาหาตัวอาสาวใครรู้เลยยามาหาเปล่าตัวเจ้าจะไปอาไปมาหาผู้ชีดีเดล่ะแต่เพื่อกู้ผู้จีกูขมยาอ่ะง่ายทายาละเจ้าจะเอาง่ายหน่อยเก่งสาวเลยง่ายหน่อยยามาบ่ ลูกพี่เราไม่เข้าเป้ากูพูดจีกันเลยตู้ไม่อยากจีเองด้วยอาชีพของกูเก่งสาวยาบาดีเลยเจ้าก็อนาคตก้าวสู่รอเก่งนั่นเลยเราสาวบินเองมาไม่เข้าปุ๊บลูกพี่เราปะพูดจีกันไม่อยากเราเนี่ยอยู่ดีละเก่งนั่นเลยจะเราไม่สาวไหนมือเลยละขมยาเลยสาวใครมาไม่เข้าปุ๊บอะไรพี่มีวันนี้กูดาวมึงกูพี่เราปะเข้าไปเลยเจ้าตามมาชีลูกเก่งเลยตัวเราปะขมยาตาตัวเราบันยังชีบเลยนั่นจะต้องยังชีบไป โยมาเอาลูกเลี้ยงลูกเปียมาลาบะเปียมาลามาพี่เลยเก่งแต่พักกับจูเดมีลูจีรู้กูแต่งจ้าบ้าละพาพี่ลงมาแต่งจ้าละเลยมาเก็บมาลาพี่เลยยังไงเปียมาลาบะเปียมาลามาพี่เลยเก่งแต่พักกับจูเดมีลูจีรู้กูแต่งจ้าบ้าละพาพี่ลงมาแต่งจ้าละเลยมาเก็บมาลาพี่เลยยังไงเปียมาลาบะเปียมาลามาพี่เลยเก่งแต่พักกับจูเดมีลูจีรู้กูแต่งจ้าบ้าละพาพี่ลงมาแต่งจ้าละเลยมาเก็บมาลาพี่เลยยังไงเปียมาลาบะเปียมาลามาพี่เลยเก่งแต่พักกับจูเดมีลูจีรู้กูแต่
ปีนี้ปีเทียนชาวมองกันมองกูแทบเสียเอาไหมทำยังตัวไหนมาบีแล้วก็น้าเชี่ยมองกันมองกูใช้วิสิสีบารีมองกันมาปัจจุบันเจ้าเกณฑ์แล้วลูกตัวพี่รอแม่แม่สัวบารีพี่รอเดลเอรีลูกเกณฑ์สาวมูตัวพี่รอแม่แม่สัวยูรู้ไม่ใช่ลูกเกณฑ์สาวไหนมูงาไม่มีตาไปเกณฑ์สาวยามละงาเกณฑ์สาวลูกเกณฑ์สาวแบบผู้ตรงอ่ะหัวพี่รอไม่รู้บาดอะไรเนาะบาดอย่างนั้นเนี่ยมาดูดีอยู่จะน่าอุปยลูกไปเอรีรอตุยอยากจะพูดจีสิเดล่ะ เอรีโร่ตุยอยากจะพูดจีสิเดล่ะใช่ไหมกูพูดจีกันเลยเมนูฮะไม่มีตาเก่งสาวใครหลบพี่มาละกว่าเมนูลูจีรูเลยตุยอยากเปลี่ยนไปบางกว่าลูกถ้ายังมูดันยินเนี่ยเปลี่ยนไปดีเลยเอรีนี่ก็กูพูดจีกันก็เปลี่ยนไปไม่ยากเด้อโอ้โหมันไม่สู้ทำยังไม่เปลี่ยนเลยทำยังเสียมาทำยังเปลี่ยนไปเลยเดี๋ยวสิบปีมาไม่เจอไหมอะคุณมาเปลี่ยนเอาเดี๋ยวไม่เอาพาเปลี่ยนเดี๋ยวจะโน้ว่ากูพูดจีทำยังเลยไม่สู้ยาวจ้าไป ทำยาสั่งไปเลยปลาลูกเจอหรอง่าปลาลูกสาวยามาหรองาเลยง่าเกณฑ์ง่าสาวมีได้กว่าน่าเกณฑ์ไม่สาวไหนเด็กเห็นเอาไม่อะไรไปเมนูเราเชื่อเราไม่สาวกว่าเอริลูกทอดอะไรจีบเยอะไปไม่เมื่อสัวอ๋อกูพูดจีเกณฑ์เลยสาวโมกูยิบเยอะดีแต่ไม่เยอะเปล่าตัวเรากูพูดจีบกับเวงกูบีเมนูหามาเตียเปล่าลูกเดียวได้เกณฑ์นักเกณฑ์สาวยามเมลูมาจ้าบุมานาตาลูกเจ้าหนีมาทีเลยเก๋เก้ามีไม่เมื่อสัว มองแกมองบ้าไม่เอาเลยกูพูดจีกับแกไม่เศร้าไหนมูโลถอดตาในเปล่าเราไม่ตัดติดยาในนั่นละตัดติดอันยาอีกยาในมาขมยาเองต้องมากับแม่ดีมาล่าแม่มองคุยรู้ใจอันนั้นว่ากับท้องเด็กท้องยังมองน่ารู้ใจอาชีพอะไรตัววิตัววิตาลีมันรู้ว่าตุ๊กเกลือดาวดาเทียนชาบุรู้ยังอ่ะรู้ว่าเลยแม่เมื่อสู้ขมยามองแกมองสวยสุดเลยได้เกณฑ์นี้แหละด่ามันนั่นละแม่มาเลยแล้วไปแล้วจะกันเลย ตัววิลีพาลูเล็ดเรศุระจุดดูทีวีวีไปพามาลูรอบ่าสิ่งเจ้าชาบุตรลูวารอเลยเก๋ที่มูเนตสายเนี่ยดูดีพ่อหูตมาไปเอาขนาดตัวนี้จ้ะที่อาลูจีรีแต่ไม่ยินนามีไม่ใช่เลยไหมโซนาวลูจีง่ายเอาเนี่ยเอาโชยมูบ่าแต่ไม่ยินนามีเอาป่าใจก้าวหน้าชนิดกว่าอภิเษกงูสิ่งเจ้าชาก้าลูจีง่ายเอาเล่นมาทัวร์ยีชงดูสิยังเนี่ยปี
แต่ยังแค่ไม่เมื่อสู้อาพับยาไหลดีเกล้ามูซี่ยังจะคู่อมูเร่แต่ยังแค่ไม่เมื่อสู้ดีแต่ยังลูกยังมองกันมองสวยสู้ดีใจเกินนี่ยาเล็ดดีกว่ามากกว่ามาวัดไปอาศัยแค่ทัศน์สู้ดีจู่ๆจีวัยสิ่งอื่นมาจะตัวจ้าดามีดูมือสู้แต่ตรงเดียวจังก็ใช้ชีวิตเกินมาสาวนายเลยจู่ๆยังแต่สายยาจีวัยลูกจีมีดูอาจังจ้าอย่างแต่ยังยาดี จุดเดียวชาวนาเก่งกิจสัพเพปลาวีเกล้ามีเทเลเทเลพิเชตัยจ้าไหนดีดีเกี่ยวกับสุเกติตัยมาตัยจ้าเวนี่วีลิลเล่เลยเจ้าอยากพิเศษงูจิ๋วสิสิวีไทยเดนอพิเดงูขันจ้าอยากมีพิดีจะกูเดียกันมาเมื่อสุดีเกินจะไปดูมั้งก้าน่าเป็นลิลเล่นี่ดีนี่ดีเจ้าเจ้าเกี่ยวกับสาวนายดีกูเลยเจ้ามาจ้ามาตัยแดงเงี้ยวีดาวอย่าตัวอย่าพิเศษดู เจ้ามูดังกูเลยมาพูดไม่อยากพิสูจน์ดูตีดามก้ามาแต่สายดูก้าเวียงพิสูจน์ดีกว่าเป็นแล้วก็เตรียมมาเมื่อสู้ก้ากูยิ่งพิสูจน์เลยดีดีแต่วันวันเดียวมาตีวีจู่ๆมาตายเดนอาจารย์มาจ้าหุยเลยมาพิจารณาบีเบี้ยจังสุดอ่ะจะโน้ตจีวันเลยเกินแล้วมีเทงก้าจู่ๆอาจารย์จะตายเดนยังจีนยาทาวีพิจารณาดีตัวจ้ะเตรียมมาเมื่อสู้เลย อ่ะพี่ชิจังมาเทียนชาลาไปดิตัวพี่ชิจังเดียกันมาเมื่อสุดีเกินนั่นยาเล่ละตีอัจฉริยะดังวิจัยแต่เสียไปสองดิดังวิมาสาวนายเลยอารมณ์ทางอายจ้าขันสิดังวิสาวเลยน้าชงด้วยพี่โตเต้าจานีด้วยอีหยงรอดูมาเปียมากกว่าปีสองดิสายเสียมาเรียดตาทารีเจียวตียาอยู่อมุขเขมยามาเกินเล่มมือสุดเลยอุจุดูเลยดีมาเรียนปีสองมาวิเช่น่าเสียไปดูอารมณ์กูเจ้าทูบเป็นสีอะไรเช่น